저는 LA갈비 더덕무침입니다. 안녕하세요. 오늘 제가 먹을 음식은 추석 음식 먹방입니다. 엄마가 LA갈비 만들어 주셨고 할머니가 전 만들어 주셨어요. 그리고 제가 만들었던 파김치랑 할머니표 더덕무침입니다. 그리고 밥 있어요. 그러면 감사히 잘 먹겠습니다. 안 들어갈 것 같죠?
음. 음? 고구마.
오늘 이렇게 추석 음식 이렇게 한번 먹어봤습니다. 엄마가 해주신 LA갈비도 너무너무 맛있었고 할머니가 만들어주신 전이랑 더덕무침도 진짜 너무 맛있었습니다. 그러면 감사히 잘 먹었습니다.